ওম শান্তি। প্ৰজাপিতা ব্ৰহ্মাকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় নিউ গুৱাহাটী শাখাৰ ৰূপালী জয়ন্তী সমাৰোহ উৎসৱটি বৰ্ণাঢ্য কাৰ্যসূচীৰে 4 দিনকৈ নুনমাটিৰ ৰিফাইনেৰী খেলপথাৰত অনুষ্ঠিত হৈ যায়। এই অনুষ্ঠানৰ মুখ্য আকৰ্ষণ আছিল গীতাৰ আধ্যাত্মিক ৰহস্য আৰু জীৱনৰ প্ৰত্যাহ্বানসমূহত প্ৰতিকাৰৰ ক্ষেত্ৰত গীতা প্ৰয়োগ শীৰ্ষক 3 দিনীয়া শিবিৰৰ 21, 22, 23 আৰু 24 নৱেম্বৰত অনুষ্ঠিত হোৱা এই উদযাপনৰ নিমন্ত্ৰিত অতিথি হিচাপে আসন শুৱনি কৰিছিল আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক অনুভৱী প্ৰেৰক বক্তা ৰাজযোগিনী বি.কে. উষা বাইদেৱে। 21 নৱেম্বৰ এই অনুষ্ঠানৰ আৰম্ভণিতে গুৱাহাটীৰ সাংসদ মাননীয়া শ্ৰীযুত বিজুলী কলিতা মেধি বাইদেৱে উদ্বোধনী ভাষণত এইদৰে কয়, আমি যেতিয়ালৈকে আত্মাক চিনি নাপাওঁ তেতিয়ালৈকে আমি নিজক চিনি পাব নোৱাৰোঁ। আৰু আজিৰ এই যান্ত্ৰিকতাৰ পৃথিৱীখনত আমাৰ আত্মাৰ স্বৰূপটো বুজি পোৱা বা আত্মাৰ স্বৰূপ চিনি পোৱাটো কিমান প্ৰয়োজন, সেইটো এনেধৰণৰ সংস্থাসমূহৰ লগত যদি আমি জড়িত হৈ থাকোঁ তেতিয়াহ'লে আমি খুব সুন্দৰকৈ আমাৰ জীৱনটো বুজি পাব পাৰোঁ আৰু আমাক নিজক উন্নত কৰাত মানুহ হিচাপে এই সমাজত জীয়াই থকাৰ কাৰণে যিখিনি প্ৰয়োজন সেইখিনি আমি ল'ব পাৰোঁ। কাৰণ আমি যিখন বাহ্যিক পৃথিৱীত আমি বসবাস কৰোঁ সেই বাহ্যিক পৃথিৱীখন আচলতে ইলিউশ্যন বুলি ক'লেও ভুল কোৱা নহয়। কাৰণ আমি যিখিনি দেখোঁ বা যি আমি সাধাৰণতে বুজোঁ সেয়া সকলো সত্য নহয়। গতিকে সকলোখিনি বুজিবলৈ হ'লে, সকলোখিনি জানিবলৈ হ'লে আমাক আধ্যাত্মিক জ্ঞান লাগিব, আমাক ধ্যান লাগিব, আৰু সেই সকলো হ'লেহে আমি জীৱনৰ সঁচা অৰ্থ আত্মাৰ প্ৰকৃত স্বৰূপ আমি বুজিব পাৰিম। আৰু সঁচাকৈ নিউ গুৱাহাটীৰ বেহেনজীসকলেই হওক বা আমাৰ জ্যোতিনগৰ যি কেন্দ্ৰৰ বেহেনজীসকলেই হওক, সকলোৰে লগত এটা সুসম্পৰ্ক। গতিকে যেতিয়াই তেখেতসকলক লগ পাওঁ, তেখেতসকলক দেখা পাওঁ, এনে লাগে যেন সঁচা অৰ্থত তেখেতসকলে এই সমাজখনৰ সুচিন্তাৰ কাৰণে, সুপৰিচালনাৰ কাৰণে, সমাজখন যাতে ভাল হওক, জীৱশ্ৰেষ্ঠ মানৱবোৰ যাতে শান্তিত থাকক, এই প্ৰকৃতিখন যাতে খুব সুস্থ সুন্দৰ হৈ থাকক, তাৰ কাৰণে কোনো ধৰণৰ একো স্বাৰ্থ নোহোৱাকৈ কেৱল আৰু কেৱল বিশ্বৰ শান্তিৰ কাৰণে, সমাজখন শান্তিত থাকক, তাৰ কাৰণে তেখেতসকলে এই সমাজত যি ধৰণে কাম কৰি আছে, সঁচাকৈ তেখেতসকলৰ শলাগ ল'বই লাগিব। বৈদিক পৰম্পৰা অনুসৰি বন্তি প্ৰজ্বলনেৰে গীতাৰ আধ্যাত্মিক ৰহস্য আৰু জীৱনৰ প্ৰত্যাহ্বানসমূহ অতিক্ৰম কৰাত ইয়াৰ প্ৰয়োগ শীৰ্ষক 3 দিনীয়া শিবিৰৰ শুভাৰম্ভ কৰা হয়। অসমৰ বিভিন্ন প্ৰভাগত সেৱা আগবঢ়াই অহা চৰকাৰী, বেচৰকাৰী, উদ্যোগী, সাহিত্যিক, সাংবাদিক, সমাজসেৱক, মন্ত্ৰী, বিধায়ককে ধৰি প্ৰায় অৰ্ধশতাধিক লোকৰ উপস্থিতিত বন্তি প্ৰজ্বলন অনুষ্ঠানটি আঁত ধৰে অসমৰ প্ৰথম ব্ৰহ্মাকুমাৰী, বৰ্তমান গুৱাহাটী আগৰতলা বাংলাদেশৰ নিৰ্দেশিকা ৰাজযোগিনী ব্ৰহ্মাকুমাৰী জোনালী বাইদেৱে।
शुभ संकल्पों के दीप जलाएं अपने সকলোৱে সংকল্প লওক এই চাকি যাতে আমাৰ সকলো ৰাইজৰ মনৰ অন্ধকাৰ দূৰ কৰে, সকলোৰে মনত শুভ সংকল্পৰ দীপ প্ৰজ্বলন হয়, সকলোৱে সকাৰাত্মক চিন্তাধাৰাৰ গৰাকী হয়, সকলোৰে বুদ্ধি দিব্য বুদ্ধি হয়, দিব্য জ্ঞানেৰে সকলোৰে মন বুদ্ধি পোহৰ হয়, যাৰ দ্বাৰা আমি সমাজখনক পোহৰ কৰিব পাৰোঁ, সমাজৰ পৰা আসুৱাসমূহ দূৰ কৰিব পাৰোঁ। এই সংকল্পৰে আমি সকলো ইয়াত একত্ৰিত হৈ আজি দীপ প্ৰজ্বলন কৰিছোঁ। সকলো দীপ প্ৰজ্বলন কৰা ব্যক্তিসকলক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাৰতৰ ঋষিমুনিসকল কিয় মহান আছিল? গীতাক কিয় মাতা বোলা হৈছিল? গীতা শাস্ত্ৰ শিৰোমণি, ইয়াৰ অৰ্থ কি? গীতা লিখাৰ সময়ত জ্ঞানৰ দেৱ গণেশ কিয় বিবুদ্ধিত পৰিছিল? মহাভাৰতৰ প্ৰতিটো চৰিত্ৰৰ বিজ্ঞানসন্মত বিশ্লেষণ, প্ৰতিটো চৰিত্ৰৰ সহজ উদাহৰণৰ দ্বাৰা বৈজ্ঞানিক ভিত্তিৰে সমাধান আমালৈ আগবঢ়ায় আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক অনুভৱী প্ৰেৰক বক্তা ৰাজযোগিনী বি কে উষা বাইদেৱে এইদৰে কয়। आज से 500 साल पूर्व नॉस्ट्राडेमस हो गए, जिन्होंने विश्व का भविष्य गोले में देखा, क्या क्या होने वाला है आने वाले समय के अंदर, और उसको नॉस्ट्राडेमस ने भी लिखा, लेकिन एक पोएटिक लैंग्वेज में लिखा, काव्य रूप में लिखा, और इतनी अलंकारिक भाषा का प्रयोग किया जो आज तक लोग पढ़ते हैं समझ नहीं पाते हैं। घटनाएं हो जाने के बाद कहते हैं हाँ ये बात नॉस्ट्राडेमस ने बताई थी, लेकिन उस समय समझ में नहीं आया था। उन्होंने घटनाओं का वर्णन तो कर दिया लेकिन उसका समाधान नहीं दिया। लेकिन हमारे भारत में इतने महान ऋषि हो गए जिन्होंने आज से 5000 साल पूर्व वर्तमान समय को देखा था, ध्यान अवस्था में, समाधि अवस्था में, और खाली देखा नहीं था कि क्या क्या होगा, किस तरह के लोग मानसिकता रखने वाले लोग होंगे, कैसी नेगेटिविटी चारों ओर संसार के अंदर होगी, ये खाली देखा नहीं था, लेकिन उसका समाधान भगवत गीता के रूप में दिया। इसीलिए भारत के ऋषि महान हो गए, क्योंकि जिन्होंने खाली समस्याओं का वर्णन नहीं किया लेकिन समाधान भी देते हुए कैसे जीवन जीना चाहिए, ये भगवत गीता के रूप में सॉल्यूशंस दिए। इसलिए भगवत गीता महान है। 5000 साल पूर्व वर्तमान समय को देखा और उसको इसीलिए लिपिबद्ध किया। कहा जाता है कि जब गणेश जी आए लिखने के लिए, महर्षि वेद व्यास जी के लेखक बने, तब गणेश जी ने एक शर्त रखी, और उनकी शर्त थी कि मैं इतना फास्ट राइटर हूं, जहां आप रुके मैं उठ के चला जाऊंगा। महर्षि वेद व्यास जी के पास और कोई ऑल्टरनेट नहीं था, इसलिए उन्होंने उस शर्त को मान्य कर लिया कि ठीक है। लेकिन उन्होंने भी एक शर्त रखी गणेश जी के सामने, और उनकी शर्त क्या थी? उनकी शर्त यही थी कि मैं समाधि अवस्था में जो कुछ भी बोलूंगा, मेरी हर बात को आप समझकर लिखेंगे, बिना समझे नहीं लिखेंगे। तो गणेश जी ने भी उस शर्त को मान्य कर लिया, क्योंकि उन्होंने सोचा कि मेरे लिए तो आसान है लिखना, हर बात को समझना। लेकिन कहा जाता है कि जब भगवत गीता का प्रथम श्लोक का उच्चारण हुआ
कि जब धृतराष्ट्र संजय से कहते हैं कि हे संजय, धर्म क्षेत्र कुरुक्षेत्र में पांडु पुत्र और मेरे पुत्रों के बीच में क्या हो रहा है उसका वर्णन करके तुम मुझे सुनाओ। तो प्रथम श्लोक में ही गणेश जी जैसे बुद्धि के देवता, द लॉर्ड ऑफ विजडम को भी रुकना पड़ा ये समझने के लिए कि कुरुक्षेत्र को ये विशेषण क्यों जोड़ा गया, उसको धर्म क्षेत्र क्यों कहा गया। सीधा कह देते थे कुरुक्षेत्र में क्या हो रहा है, बताओ उसका वर्णन करके। लेकिन पहला शब्द जो उच्चारण हुआ, धर्म क्षेत्र कुरुक्षेत्र, तो कुरुक्षेत्र को ये धर्म क्षेत्र क्यों कहा गया, ये समझने के लिए गणेश जी को रुकना पड़ा। दूसरा जो कहा कि पांडु पुत्र और मेरे पुत्र के बीच में क्या हो रहा है, उसका वर्णन करके बताओ। तब गणेश जी को यह भी समझने के लिए रुकना पड़ा, एक ही परिवार के लोग हैं, कुरु परिवार है। एक ही परिवार के लोग होने के बावजूद भी धृतराष्ट्र ये क्यों कहता है कि मेरे पुत्र और पांडु पुत्र के बीच में क्या हो रहा है, भावार्थ क्या। तो प्रथम श्लोक में ही जब उसको रुकना पड़ा और कहा जाता है कि आगे जो भी उच्चारण हुआ श्लोक्स वो इतने गहराई वाले थे कि उसको समझने के लिए गणेश जी को भी कई बार रुकना पड़ा कि आखिर भी ये मानसिकता कैसी है। भावार्थ ये कि आज से 500 साल पूर्व भारत की जो संस्कृति थी उसमें एक गांव पूरा ही परिवार के भांति रहता था। तेरे मेरे का भाव नहीं था। किसी के घर में अगर कोई चीज की आवश्यकता होती थी तो पूरा गांव उसकी मदद करने के लिए पहुंच जाता था। ये मानसिकता थी, एक परिवार के नाते से रहते थे सभी। गांव के बच्चे हमारे बच्चे हैं, ये भावार्थ था, ये भावना होती थी सबके अंदर। ये इसके बच्चे, ये मेरे बच्चे, ये तेरे मेरे का भाव नहीं था उस समय में। आज से 500 साल पूर्व भी ये भारत की संस्कृति थी। लेकिन यहाँ तो एक ही परिवार के लोग हैं, कुरु परिवार, और उसमें भी धृतराष्ट्र कहते हैं मेरे बच्चे और पांडु के बच्चे क्या कर रहे हैं। तो एक ही परिवार में तेरा मेरा का भाव कहां से आया, उसको गणेश जी डाइजेस्ट नहीं कर पाए। क्योंकि 5000 साल पहले जब ये लिखवाया था तो सोचो, जब 500 साल पूर्व ऐसी मानसिकता नहीं थी तो 5000 साल पूर्व ऐसी मानसिकता कहां से आएगी। इसलिए वो उस बात को समझ नहीं पाए कि ऐसे कैसे हो सकता है कि एक ही परिवार के लोग होने के बावजूद मेरा और तेरा। ये स्पष्ट करता है कि आज से 5000 साल पूर्व वर्तमान समय को महर्षि वेदव्यास जी ने देखा था, जहां आज एक परिवार के अंदर 2 बच्चे होते हैं और अगर माता पिता एक बड़े बच्चे को कहता है ये तेरा छोटा भाई है, तुम अपने खिलौने उसके साथ शेयर करो और खेलो उसके साथ, तो वो बड़ा बच्चा क्या करेगा, मेरा है, ये मेरा है, मैं नहीं दूंगा, मैं उसके साथ नहीं खेलूंगा, उसको अलग लाके दो, कहते हैं ना। तो ये आज की मानसिकता है, तेरे मेरे की भावना, अपनेपन की भावना नहीं, तेरा और मेरा। तो आज एक छोटे बच्चों में भी जब तेरा और मेरे का भाव होगा, इसीलिए कहा कि आज से 5000 साल पूर्व वर्तमान समय को देखा था कि ऐसी मानसिकता वाले लोग होंगे जहां तेरे मेरे का भाव होगा और तेरे मेरे के भाव होने के कारण
लड़ाई झगड़ा स्वाभाविक है, लड़ाई झगड़ा होना स्वाभाविक है। नहीं तो आज से 5000 साल पूर्व तो ऐसी भावना नहीं थी। जिस भारत के लिए गायन था कि सोने की चिड़िया थी, घर घर जैसे स्वर्ग था, लेकिन उस समय वर्तमान समय को देखा था। और इसीलिए ये बात बहुत सरलता से आज के युग में अप्लाई हो सकती है। से रिलेटेड है कि आज हर एक मनुष्य का जीवन संघर्ष वाला है। एवरीबडी इज फाइटिंग, हर कोई युद्ध कर रहा है। कोई अपने आप से लड़ रहा है, कोई दूसरों से लड़ रहा है, कोई हालातों से लड़ रहा है, कोई परिस्थितियों से लड़ रहा है, कोई समस्याओं से लड़ रहा है। कौन है जो नहीं लड़ रहा है? एवरीबडी इज फाइटिंग, हर कोई लड़ रहा है। और लड़ते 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 मनुष्य भी जब थक जाता है, हिम्मत हारने लगता है, तो उस वक्त शायद वो अपनी प्रार्थना में भगवान से ही कहता है, हे प्रभु कब तक लड़ते रहेंगे? आई डोंट वांट टू फाइट एनी मोर, मुझे और आगे लड़ना नहीं है। नर्वस हो जाते हैं लड़ते लड़ते, स्ट्रेस में आ जाते हैं, डिप्रेस्ड हो जाते हैं अर्जुन की तरह। तो आज हर एक मन के मनस्थिति अर्जुन जैसी हो गई है। तो आज की दुनिया को अगर 100% लिया जाए तो आज की दुनिया में दैवी प्रवृत्ति को बढ़ावा देने वाले कितने परसेंटेज है? ओनली 5%, ओनली 5%। उसमें भी युधिष्ठिर युद्ध जैसी परिस्थिति में भी स्थिर बुद्धि, स्टेबल माइंड। आज की दुनिया में जहां कहा जाता विम्सिकल माइंड है, लोग इतने कंफ्यूज स्टेज में है, कभी क्या बोलते हैं, कभी क्या बोलते हैं, कभी क्या कहते, कभी क्या कहते, इतने विम्सिकल माइंड है, साइकोपैथ्स है। ऐसे साइकोपैथ्स में भी 1% लोग हैं जो स्टेबल माइंड है। उसको कहा युधिष्ठिर। युद्ध जैसी परिस्थिति भी अगर आ जाए तो भी जो अपने स्टेबल माइंड में रहे, धर्मराज बन करके रहे, यानी धर्म के मार्ग पर चलते रहे, ईश्वर के बताए हुए मार्ग पर जो चलते रहे, उसको कहते युधिष्ठिर। कितने हैं? ओनली 1%, ओनली 1%। दूसरा नंबर है भीम, स्ट्रॉन्ग विल पावर। आज की दुनिया में जहां लोगों का सेल्फ कॉन्फिडेंस कम हो रहा है, एक बच्चा एग्जाम की प्रिपरेशन करके जाता है, एग्जामिनेशन हॉल में जाता है और सब ब्लैंक हो जाता है, सेल्फ कॉन्फिडेंस गायब, और पूरा पेपर ऐसा ब्लैंक छोड़ करके आ जाता है। फिर सोचता है पता नहीं मेरे माता पिता को इतना एक्सपेक्टेशंस है, मैं तो फेल हो गया, तो वो सुसाइड कर लेता है। स्ट्रॉन्ग विल पावर तो छोड़ा, लेकिन कॉन्फिडेंस नहीं है। तो भीम माना स्ट्रॉन्ग विल पावर। आज की दुनिया में कितने लोग स्ट्रॉन्ग विल पावर वाले हैं? ओनली 1%, ओनली 1%। तीसरा नंबर है अर्जुन, अच्छी बातों को अर्जित करने वाला। अर्जित करने वाला माना इनकलकेट करने वाला, धारण करने वाला, अच्छी बातों को जो धारण करता है। आज जहां चारों ओर नेगेटिविटी इतनी ज्यादा हो गई है, ऐसी नेगेटिविटी के वाइब्रेशन में लोग जो रह रहे हैं, उसमें फिर भी अर्जुन की तरह पॉजिटिव बातों को ग्रहण करने वाले कितने परसेंटेज है? ओनली 1%, ओनली 1%। जो नेगेटिविटी के बीच रहते हुए पॉजिटिव बातों को ग्रहण करने वाले ओनली 1%, अर्जुन। चौथा नंबर है नकुल,
जो नियमों पर चलने वाले, सिद्धांतों पर जीवन जीने वाले, आज की दुनिया में न उठने का नियम है, न सोने का नियम है, न खाने का नियम है, न पीने का नियम, कोई नियम धर्म ही नहीं है। लेकिन ऐसी दुनिया में फिर भी 1% है जो नियमों पर अपने जीवन को, डिसिप्लिन लाइफ जीते हैं। 1%, ओनली 1%। नकुल भी है। और 5वां नंबर है सहदेव, जो हर अच्छे कार्य में अपना सहयोग देने वाला, कॉपरेशन देने वाला। आज की दुनिया में अच्छे कार्य में सहयोग देने वाले तो बहुत मिल जाएंगे, लेकिन सहयोग देने के बाद एक भावना रहती है नेम और फेम की, कि भाई मैंने इतना सहयोग दिया, मेरी नेम प्लेट जरूर लगाना चाहिए, लोगों को पता चलना चाहिए मैंने इतना सहयोग दिया, मेरा सम्मान होना चाहिए। लेकिन सहदेव ऐसा व्यक्ति था जिसको बिना किसी अपेक्षा के सहयोग देना। मुझे कुछ नहीं चाहिए, मुझे न नाम चाहिए, न मान चाहिए, न शान चाहिए, बिना अपेक्षा के अपना सहयोग देने वाले। तो आज की दुनिया में बिना किसी अपेक्षा के सहयोग देने वाले कितने परसेंटेज लोग हैं? ओनली 1%। ये थे 5 पांडव। গীতাৰ আধ্যাত্মিক ৰহস্য আৰু জীৱনৰ প্ৰত্যাহ্বানসমূহ অতিক্ৰম কৰাত ইয়াৰ প্ৰয়োগ শীৰ্ষক 3দিনীয়া শিবিৰত গুৱাহাটীকে ধৰি ইয়াৰ উপকণ্ঠ অঞ্চলৰ পৰা অহা প্ৰায় 5,000ৰো অধিক লোকে অংশগ্ৰহণ কৰি অনুষ্ঠানটি সৌষ্ঠৱ বৃদ্ধি কৰাৰ লগতে সাফল্যমণ্ডিত কৰি তোলে। আৰু সকলোৱে একেমুখে স্বীকাৰ কৰে গীতা আমাৰ জীৱনৰ আধাৰ আৰু গীতা জ্ঞান আমাৰ জীৱনৰ বাবে অপৰিহাৰ্য। 24 তাৰিখে পুৱা 7:30 বজাত শান্তি শোভাযাত্ৰাৰে অনুষ্ঠানটি আৰম্ভ কৰা হয়। নিউ গুৱাহাটী শাখা কেন্দ্ৰৰ পৰা নুনমাটি ছেক্টৰটোৰ ফিল্ডলৈ এই শোভাযাত্ৰা উলিওৱা হয়। এই শোভাযাত্ৰা ফ্লেগ অফ কৰে প্ৰজাপিতা ব্ৰহ্মাকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়, গুৱাহাটী, আগৰতলা, বাংলাদেশৰ নিৰ্দেশিকা ৰাজযোগিনী ব্ৰহ্মাকুমাৰী জোনালী বাইদেৱে। সকলোকে এই পৃথিৱীত শান্তি আহক, সুখ আহক, এই আশা কৰি, সকলো আশা দূৰ হওক এই আশা কৰি, সকলোৱে শুভভাৱনা শুভকামনাৰে আজি শোভাযাত্ৰা আৰম্ভ কৰিবলৈ ওলাইছে। সমূহ ৰাইজক আমাৰ লগতে এই শুভভাৱনা ৰাখি আজি ৰূপালী জয়ন্তী উৎসৱৰ আমাৰ শাখা কেন্দ্ৰক শুভেচ্ছা জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। ওম শান্তি, ওম শান্তি, ওম শান্তি। Om Shanti.
আমাক সহযোগিতা কৰক আৰু আপোনালোক সকলোৱে নিজৰ শান্তিৰ বাবে শান্তিৰ বাবে প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ যি পৰম পিতা পৰমাত্মাই আমাক শিক্ষা দিছে ৰাজযোগ আপোনালোকে শিকিব পাৰিব ৰাজযোগত আজিৰ সভাৰ মুখ্য বক্তাৰ আসন অলংকৃত কৰা আমাৰ সকলোৱে মৰমৰ শ্ৰদ্ধাৰ পূজনীয় নেশ্যনেল কোঅৰ্ডিনেটৰ ব্ৰহ্মকুমাৰীজ মাউণ্ট আবুৰ পৰা অহা ৰাজযোগিনী শাৰদা দিদিয়ে ব্ৰহ্মকুমাৰীজৰ জ্ঞান সম্পৰ্কত এইদৰে কয়। जीवन में यात्राएं तो बहुत होती हैं। कोई तीर्थ यात्रा करता है, कोई शांति यात्रा करता है, एकता यात्रा करता है, संगठन की यात्रा करता है, अनेक प्रकार की यात्राएं हैं। लेकिन ये है आध्यात्मिकता की यात्रा। जो आध्यात्मिकता की यात्रा मनुष्य के जीवन को न सिर्फ परिवर्तन करती है, लेकिन उसके जीवन में मूल्यों का, जीवन जीने की कला का एक समायोजन करते हुए उसके जीवन को सुख, शांति, आनंद से भरपूर करते हुए जीवन के जो व्यसन हैं, जो बुराइयां हैं और उन सबका जो मूल है काम, क्रोध, लोभ, मोह, अहंकार, इन विकारों पर विजय प्राप्त करके अपने जीवन को कमल पुष्प के समान पवित्र बनाए, अपनी प्रवृत्ति को, अपने व्यवसाय को, अपने नौकरी धंधे को, सबको संभालते हुए भी एक आध्यात्मिक जीवन जिए, ये कला ये विश्वविद्यालय सिखलाता है। প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় নিউ গুৱাহাটী শাখাৰ ৰূপালী জয়ন্তী সমাৰোহ উপলক্ষে আমন্ত্ৰিত কৰি অনা বিশিষ্ট অতিথি প্ৰাক্তন সভাপতি অসম সাহিত্য সভা অগ্ৰদূত কাকতৰ স্বত্বাধিকাৰী তথা সম্পাদক শ্ৰীযুত কনকসেন ডেকাদেৱে স্বৰ্গ আৰু ভগৱানৰ অস্তিত্ব সম্পৰ্কত এইদৰে কয়। ইমানবিলাক ব্ৰহ্মকুমাৰ ব্ৰহ্মকুমাৰী ইয়াতে এবাৰ সান্নিধ্য পোৱাটোও মই পৰম সৌভাগ্য বুলি ভাবোঁ। এইখিনি শুদ্ধ অন্তৰৰ এইখিনি ভাতৃ ভগিনীক আজি সান্নিধ্য পাই মই নিজকে ধন্য মানিছোঁ। মই ধন্য মানাৰ মূল কাৰণটো মই কওঁ যে কেইবছৰমান আগতে মই প্ৰথমতে মোৰ পৰম শ্ৰদ্ধাৰ প্ৰয়াত শিলাজীক মোৰ অন্তৰৰ পৰা মই স্মৃতিচাৰণ কৰিছোঁ। তেখেতৰ আত্মাৰ পৰম শান্তি হওক, মই তেখেতলৈ ধন্যবাদ। আৰু তেওঁৱেই মোক পঠিয়াইছিল মাউণ্ট আবুলৈ, আপোনালোকৰ যিটো ব্ৰহ্মকুমাৰী কেন্দ্ৰীয় কাৰ্যালয় তালৈকে, আৰু সমগ্ৰ ভাৰতবৰ্ষৰ 8জন বিশিষ্ট ব্যক্তিক তাত আমন্ত্ৰণ জনাইছিল ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ 80 বছৰীয়া অনুষ্ঠানলৈ, মহা অনুষ্ঠানলৈ। গতিকে সেই 8জনৰ ভিতৰত ময়ো এজন আছিলোঁ। মই তাত গ'লোঁ। গতিকে তাত গৈ মোৰ অনুভৱ হ'ল, বা লিখিলোঁ আমাৰ কাগজত, শিলাজীকে জনালোঁ যে পৃথিৱীত যদি ক'ৰবাত স্বৰ্গ আছে তেনেহ'লে এই মাউণ্ট আবুতেই আছে। আপোনালোকে নগ'লে গম নাপাব।
মই গ'লোতো মোৰ লগতে মোৰ পৰিবাৰ আৰু ছোৱালীও গৈছিল। যোৱাৰ লগে লগে 1 মিনিটো পলম হোৱা নাই, আহিল ভাতৃ, মোৰ আপোনাৰ জোতাযোৰ দিয়ক। কিয়? না মই পালিচ কৰি দিম নহয়। আমাৰ জোৰ কৰি লৈ গ'ল জোতা পালিচ কৰিবৰ কাৰণে। তাৰপিছত তেওঁলোকে খোৱা লোৱা আনি দিলে। তাৰপিছত এঘণ্টামান পিছত এই ইমান লেতেৰা, আপুনি ইমান দূৰ গুৱাহাটীৰ পৰা আহিছে, এই চোলা তোলাবিলাক খোলক, আমি পৰিষ্কাৰ কৰি দিম নহয় আপোনাক এতিয়া 2 ঘণ্টাৰ ভিতৰত। তাৰপিছতে প্ৰাৰ্থনা সভালৈ গ'লোঁ। মানে আচৰিত ধৰণৰ, মোৰ কাষতে আছে এজন নিগ্ৰো, এইফালে আছে এজন ৰাছিয়াৰ মানুহ, সেইফালে আছে পাকিস্তানৰ মুছলমান। তাততো কোনোবাই খ্ৰীষ্টান, মুছলমান, বৌদ্ধ, কোনো পাৰ্থক্য তাত নাই। আপুনি তাত খালি ঈশ্বৰ মানে এই এটা জ্যোতি আছে, এই জ্যোতিৰ হ'লে ঠাই প্ৰাৰ্থনা কৰিব লাগে। বুদ্ধদেৱে যিটো কৈছিল যে ঈশ্বৰ আছেনে নাই সেই প্ৰশ্ন মোৰ নহয়, মোৰ প্ৰশ্ন হ'ল মানুহ শান্তিত থাকিব লাগে, সুখত থাকিব লাগে, হিংসা থাকিব নালাগে, হত্যা থাকিব নালাগে, দুৰ্নীতি থাকিব নালাগে, ব্যভিচাৰ থাকিব নালাগে। গতিকে ঈশ্বৰৰ নাম লৈ যেতিয়া ভ্ৰষ্টাচাৰ দুৰ্নীতিত নিমজ্জিত হয়, সেই ঈশ্বৰক আমি নালাগে। যি ঈশ্বৰে আমাক তেওঁৰ ধৰ্ম কি, তেওঁৰ গোষ্ঠী কি, তেওঁৰ ভাষা কি, তেওঁৰ বৰ্ণ কি, এইবিলাক চিন্তা নকৰাকৈ ভাতৃ ভগ্নী হিচাপে যিখন সমাজত বা যিটো অনুষ্ঠানত থাকিব পাৰি, মই ভাবোঁ ঈশ্বৰো তাতে থাকিছে আৰু প্ৰকৃত মানে মানৱ সেৱা তাতে আছে। গতিকে মাউণ্ট আবুত গৈ পেলাই আমি মানে বিস্ময়বোধ, 5000 মানুহে একেলগে খাব পাৰে তাত, একেলগে 500 ৰুটি তৰকাৰী বনাব পাৰে। মানে তেনেকৈ আমি 3 দিন থাকিলোঁ। গোটেই মানুহখিনি আমাৰ ভাই ভনী হ'ল। তাৰপিছত ৰাজপথত যেতিয়া ওলাই গ'লোঁ মাউণ্ট আবুত, দেখিলোঁ যে এটা ময়ূৰবিলাকে, আমাৰ এতিয়া দিছপুৰত এটা মানে চিমেণ্টৰ এটা বনাই থৈছে ময়ূৰ, কিন্তু তাত বাটে পথে খালি ময়ূৰেই ময়ূৰ, ময়ূৰ হৰিণা এইবিলাক পায়। গতিকে এতিয়া গোটেই কথাটো হ'ল যে তাত এবাৰ যিয়ে গৈছে আৰু পাহৰিব নোৱাৰে। গতিকে আমিও তাত গৈ পেলাই যিটো শিকিলোঁ, বোলে যদি স্বৰ্গ ক'ৰবাত আছে তেনেহ'লে মাউণ্ট আবুৰ ঈশ্বৰীয় বিদ্যালয়ৰ সেই কেন্দ্ৰটোতে ঈশ্বৰ আছে, য'ত সকলো মানুহকে সমান। আপোনাৰ তেওঁ হিন্দু নে মুছলমান, তেওঁ ৰাভা নে বড়ো নে কলিতা, কোনো প্ৰশ্ন নাই। আমাৰ অসমৰ কেইবাজনো তাত পালোঁ, তেওঁলোকে গড়েশ্বৰৰ এজন আছে, লখিমপুৰৰ আছে, তেওঁলোকে আহি তাত তেনেকৈ সেৱা কৰিছে, মানে সকলোকে সেৱা কৰে। গতিকে এতিয়া তেনে এখন সমাজ লাগিব আমাক। প্ৰজাপিতা ব্ৰহ্মাকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় নিউ গুৱাহাটী শাখা ৰূপালী জয়ন্তী সমাৰোহ উপলক্ষে আমন্ত্ৰিত কৰি অনা বিশিষ্ট অতিথি আসন অলংকৃত কৰা গুৱাহাটী ৰিফাইনেৰী CGMNRH প্ৰদীপ কুমাৰ বসুমতাৰী দেৱে 24 তাৰিখে পুৱা ছেক্টৰটোৰ ফিল্ডত কিনো অনুভৱ কৰিছিল, আহকচোন জানো তেখেতৰ মুখেৰেই। ডাঙৰীয়াই কোৱাৰ নিচিনাকৈ উই আৰ ৰিয়েলি ব্লিছড এণ্ড ব্লেছড টুডে। এনেকুৱা এটা পৰিৱেশৰ মাজত আমি আজি উপস্থিত হৈছোঁ, য'ত নেকি এই প্ৰতিষ্ঠানটোৰ ভিতৰত সোমোৱাৰ লগে লগে
जब भी हम यहाँ पे एंटर किए थे आज सुबह, एक ऐसा एक फीलिंग हुआ था मेरे को, एक वाइब्रेशन फीलिंग हुआ था, जो एक पॉजिटिव एनर्जी वाइब्रेशन हमें फीलिंग हुआ था। ये फीलिंग मिलना, এনেকুৱা এটা অনুভৱ পোৱাটো কোনো এটা প্ৰতিষ্ঠানত এটা ডাঙৰ কথা। এই এণ্টায়াৰ ফিল্ডখনত যিমানবোৰ আমি হয়তো उपस्थित आसू, हमें घूरी आसू, हमें जो लोग यहाँ पे उपस्थित है, एक पॉजिटिव एनर्जी वाइब्रेशन का अंदर ही हम लोग घूम रहे हैं। हमें नहीं लग रहा है कि कोई किसी का मन में कोई दुविधा हो, कोई किसी का मन में कोई गलत फहमी हो, कोई किसी का मन में कुछ समथिंग डिफरेंट फीलिंग इज इन योर माइंड। आई डोंट फील सो। The like-minded people, the persons who are available here, they are all vibrated with positive energy today, including me and my wife. এনেকুৱা এটা প্ৰতিষ্ঠান, যি প্ৰতিষ্ঠানে 1935 চনৰ পৰা আৰম্ভ কৰি পেলাই আজি গোটেই বিশ্বত এটা মেচিয়ৰ প্ৰতিষ্ঠান হিচাপে অনুষ্ঠিত হৈ আছে। It's already a matured institution in the entire world, a socio-religious institution, educational institution. They have got more than 5,000 institutions across the world. So such an institution is in place today in the world for spreading peace, love, harmony to the humankind or mankind, and what not today. Brahma Kumaris are spreading love, are trying to spread peace and harmony across the world. The Brahma Kumari branch nearby our refinery, nearby this place, New Guwahati, that is also matured. It's today 25 years old. মৌচুমী বেহেন যেতিয়া মোৰ অফিচলৈ আহে প্ৰতি বছৰে ৰাখি বান্ধিবলৈ, ভাই হিচাপে আমাক সন্মান দিয়ে, মৰম কৰে, और সিদিনাখন আমি प्राय आधा घंटा करने लग पाऊँ। जब भी हम लोग मौसमी बहन हमारा ऑफिस में आते हैं, रक्षाबंधन का टाइम पे आते हैं और उस समय पे हमें 2-3 बातें सिखा के हमेशा जाते हैं, और वो बातें हमें हमारा कान पे थोड़ा सा कुछ दिनों के लिए एक वाइब्रेशन होके रह जाते हैं। हमें एक प्यूरिटी ऑफ थॉट, लव और एफेक्शन का एक वातावरण देके जाते हैं। सो हम जब भी कभी भी हम लोग अगर ऑफिस में रहते हैं, हम उन्हें टाइम देने के लिए, समय देने के लिए कोशिश करते हैं, और उन्हीं का साथ हमारा एक नाता बना रहता है न्यू गुवाहाटी ब्रह्म कुमारी ब्रांच के साथ। मैं बहुत बहुत धन्यवाद देता हूँ सभी कर्मकर्ताओं को, আটাইলৈ মই আমাৰ ফালৰ পৰা আমি ধন্যবাদ জনাওঁ। আৰু য'ত নেকি ব্ৰহ্ম কুমাৰীৰ লগত মোৰ নিজৰ পাৰ্চনেল এটাচমেণ্ট আছে, মই এটাচমেণ্ট বুলি নকওঁ, ব্ৰহ্ম কুমাৰীৰ বিষয়ে বিশেষ নাজানিছিলোঁ। যেতিয়া আমি বৰোদা ৰিফাইনাৰীত কাম কৰি আছিলোঁ 2008-7 চনৰ পৰা, তেতিয়া somebody from our professional, we are technocrat basically, somebody from our professional, they contacted me because that was the engineering wing of Baroda city. So he called me, he invited me for a workshop where I attended this first program of my Brahma Kumari session as a personal level. That was the time then when we came to know that how Brahma Kumari functions, the purpose of Brahma Kumari, the way that it functions. And today I am really, really enlightened with the knowledge and then information that our DDG, Sarada DDG or Usha DDG ने जैसे हमको बताया, we are really, really enlightened. So many activities are in place across world by Brahma Kumaris. It's really, really commendable job by Brahma Kumaris. Now, বেছি দীঘলীয়া নকৰিম, এটা দুটা কৈ পেলাই মই মোৰ বক্তব্য সামৰিম। I will not prolong my speech. After listening so much of enlightened people, it's not be part of my, justice to speak further because I am not competent and capable enough to speak in front of you. But then again,
what Brahma Kumari teaches today, what Brahma Kumari tries to spread the message today, they are trying to spread of peace and love, as I said. Meditation, as you have experienced just now, what a marvelous tool of controlling yourself, mind, body and soul. And today, in the world of hassles life, I think you need to control your mind first. এটা জায়গাত মহাত্মা গান্ধীৰ এটা কোট পঢ়িছিলোঁ, if you would like to be the change, the way you want to see the world, you be the change first of all. তুমি নিজকে চেঞ্জ কৰিব লাগে প্ৰথমতে, যদি তুমি ৱৰ্ল্ডখন তোমাৰ নিজৰ ইচ্ছামতে চাবলৈ বিচৰা। if you would like to see the entire world the way you want to see, then first of all you need to be the change agent. so Brahma Kumari এইটো শিকাব বিচাৰিছে যে প্ৰথমে নিজক কণ্ট্ৰল কৰা, নিজে চেঞ্জ হোৱা আৰু আনকে চেঞ্জ কৰাৰ কাৰণে চেষ্টা কৰা with good thought and mind. so therefore through self-controlling, the peace of the entire world is desired through various activities. Brahma Kumari এইটোও কয়, মই যিখিনি জানো এইটো কৈছোঁ, I may be wrong, they are also talking about karma. jaise karni aise bharni. আপুনি যেনেকুৱা কৰ্ম কৰিব তেনেকুৱা ফল পাব। সেইটো যদি সত্য হয়, এইটো অকল ব্ৰহ্ম কুমাৰীৰ কথা নহয়, আমাৰ চিৰসত্য কথা। মানুহে বিশ্বাস কৰে, সবে বিশ্বাস কৰে, যদি আপুনি ভাল কাম কৰে, কোনোবা নহয় কোনোবা এটা দিন তাৰ ৰিটাৰ্ণ আপুনি পাবই, এইটো সকলোৱে বিশ্বাস কৰে। কোনো ধৰ্মৰ কথা নহয়, এইটো এটা চিৰন্তন কথা। then it also has got so many other activities, engineering activities. I read somewhere the Mount Abu, where that it is told that it is the Sarg of Dharti. वहाँ पे बहुत इंजीनियरिंग का भी कलाकृति है, वहाँ पे बहुत इंजीनियरिंग कारुकार्य আছে। যেনেকৈ আজি আপোনালোকে যামে আমি সদনগৰ চলাই আছোঁ, য'ত আমি নেট জিৰ'ৰ কথা কওঁ। নেট জিৰ' মানে ফিউচাৰ ফিউৱেলছ আৰ অলৱেজ গ্ৰীণ। ফিউচাৰৰ যিবিলাক এনাৰ্জি আহিব সেইবিলাক গ্ৰীণ হ'ব লাগে, বায়ু প্ৰদূষণ হ'ব নালাগে। हमारा हवा पानी जो है ना शुद्ध होना चाहिए, जो प्रदूषण नहीं होना चाहिए, उसके लिए ग्रीन एनर्जी आ रहा है। ब्रह्म कुमारी माउंट आबू ऑलरेडी सोलार एनर्जी वहाँ पे ऑलरेडी इंस्टॉल है। सोलार एनर्जी তাত গোটেই এণ্টায়াৰ এৰিয়াটো অলৰেডি ইলুমিনেট হয়। তাত বিভিন্ন ধৰণৰ কাম সোলাৰ এনাৰ্জি এক্সট্ৰাক্ট কৰি পেলাই তাত অলৰেডি কাম কৰি আছে ইঞ্জিনিয়াৰিং উইঙে। I think if I am not wrong, the figure is around 22,000 kilowatt hour they are producing every day. So that kind of things are also being undertaken by Brahma Kumaris. So today is an auspicious day, and in this auspicious day, what can be a better day for us to have the blessings of our learned distinguished DGs at our doorstep today. মই যেতিয়া বেকষ্টেজত আছিলোঁ, সাৰদা দিদিৰ লগত যেতিয়া কথা পাতিছিলোঁ, মই কৈছিলোঁ যে we cannot get your blessings just like that because we are fortunate enough. That's why we are getting the blessings today at our নুনমাটি area. আমি ভাগ্যৱান সেইকাৰণে আজি দিদি কেইজনী বা ৰাজযোগবিলাকৰ আমি ইয়াতে ব্লেছিংছ পাবলৈ সক্ষম হৈছোঁ, বিশেষকৈ নুনমাটিবাসীয়ে, হয়নে নহয়? বহুত বহুত ধন্যবাদ আমাক সন্মান দিয়াৰ কাৰণে, বহুত বহুত ধন্যবাদ আমাক ইয়াতে আজি এই সিলভাৰ জুবিলিত উপস্থিত থাকি বিখ্যাত ৰাজযোগসকলৰ ব্লেছিংছ দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ। আশা কৰোঁ আপোনালোকৰ আজিৰ এই সমাগমে আৰু বিগত দিনবোৰত যিবিলাক অনুষ্ঠান হৈ গ'ল আৰু যিবিলাক হ'বলৈ বাকী আছে সুন্দৰভাৱে সুকলমভাৱে আপোনালোকে কাম কৰি যাব পাৰিব। ইউ উইল বি এবল টু এগেইন গো হেড উইথ দি গুড থটছ, গুড মাইণ্ড এণ্ড এক্টিভিটিজ ইন দ্য ডেজ টু কাম। I don't know that maybe till tomorrow also the program is going to be here. So peacefully and successfully the program will be on. That is my belief. With these few words, once again, I thank all of you. Aru moi atailoi শুভকামনা দি পেলাই মই এই সমূহ বক্তব্য ইমানতে সামৰি মাৰিছোঁ। ওম শান্তি। ওম শান্তি। ইমান সময় আপোনালোক সকলোৱে প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় নিউ গুৱাহাটী শাখা ৰূপালী জয়ন্তী সমাৰোহৰ উপলক্ষে
প্ৰস্তুত কৰা প্ৰতিবেদনটো উপভোগ কৰিলে। আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ ওচৰত চিৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। সৰ্বশেষত পুনৰবাৰ ধন্যবাদ জনাই ওম শান্তি, ওম শান্তি, ওম শান্তি।